بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلن تجد له وليا مرشدا. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وسلم. އެންމެހާ ލޮބުވެތި ޢިއްޒަތްތެރި ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަދި އެންމެ ފަހުން އަޅުގަނޑުމެން ވާހަކަ ދައްކާފަވާނީ، إنا أنزلناه في ليلة القدر، މި ސޫރަތުގެ އެންމެ ފަހު އާޔަތާ ބެހޭ ގޮތުން. އެ އާޔަތަކީ އެއީ ފަސްވަނަ އާޔަތް، سلام هي حتى مطلع الفجر. އެއީ ފަޖުރުގެ އަލިކަން ފާޅުވެއްޖައުމަށް ދާންދެން އަމާންކަމާ ސަލާމަތްކަން ލިބިގެންވާ ރޭ. ކޮންމެއަކަސް އެ ބުނާ ރެޔަކީ އެއީ ލައިލަތުލް ޤަދްރި ވިލޭރޭގެ ވާހަކަ އެތަނުގައި ބަޔާން ކުރައްވަނީ. ކޮންމެއަކަސް މި އާޔަތް އަދި ހަމަ އެހެންމެ ނިންމާލުމުގެ ކުރީގަ މި އާޔަތުގަ ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފަ މިވަނީ އަމާންކަމާ ސަލާމަތްތެރިކަން އެ ރޭ ލިބިގެންވާ ކަމަށް. ލައިލަތުލް ޤަދްރި ވިލޭރެޔަކީ އަމާންކަމާ ސަލާމަތްކަން ލިބިގެންވާ ރެއެއްކަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ރެޔަކީ އެއީ އަމާންކަމާ ސަލާމަތްތެރިކަން ލައްވާފަވާ ރެއެއްކަމުގަ ވަޙީ ކުރެއްވީމަ، ހަމަ ޔަޤީނުން ވެސް އެ ރޭގަ ސަލާމަތާ ރައްކާތެރިކަން އަޅުގަނޑުމެންނަށް ޔަޤީން ވާނެ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަން އަޅުގަނޑުމެންނަށް މި އަންގަވަނީ. އަޅުގަނޑުމެން އަޑުއަހާފަވާނެ އިބްރާހީމް ޢަލައިހިއްސަލާމް އަލިފާންގަނޑަށް ލެވުނު ވާހަކަ. ޤައުމުގެ މީސްތަކުން ބުދަށް އަޅުކަން ކުރަން ފެށުމާއެކުގަ، ނުވަތަ ޤައުމުގެ މީސްތަކުން ދިޔައީ ބުދަށް އަޅުކަން ކުރަމުން. އިބްރާހީމްގެފާނު އެކަމާ ދެކޮޅަށް މަސައްކަތް ކުރުމުން ސަބަބުން ޤައުމުގެ މީސްތަކުން އެކަމާ ނުރުހުނީ. އެންމެ ފަހުން ޤައުމުގެ މީސްތަކުން ނިންމީ އިބްރާހީމްގެފާނު އަލިފާންގަނޑަށް ލުމަށް. ކޮންމެއަކަސް ބޮޑު މާސިންގާ ބޮޑު އަލިފާންގަނޑެއް ތައްޔާރު ކުރުމަށް ފަހުގަ އިބްރާހީމްގެފާނު އެ އަލިފާންގަނޑަށް މި ލެވެނީ. އެހެމަ އަޅުގަނޑުމެން ކޮންމެ މީހަކަށް ވެސް އެބަ އެނގޭ ދުނިޔެމަތީގަ މި ފެންނަ އަލިފާނުން، އެ އަލިފާންގަނޑަށް އިންސާނަކު ލެވުނަސް، ޖަނަވާރަކު ލެވުނަސް، އެ މީހަކު އަނދާގެން ދާނެކަން. ނަމަވެސް، އެ ހުރިހާ އެއްޗެއްގެ މިލްކުވެރި ފަރާތަކީ މާތް ﷲ. އަލިފާންގަނޑެއްގެ ވެސް ނުވަތަ ފިނިވިޔަސް، ހޫނުވިޔަސް، އަލިވިޔަސް، އަނދިރިވިޔަސް، މި ހުރިހާ އެއްޗެއްގެ މިލްކުވެރި ފަރާތަކީ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަލިފާނަށް ވަޙީ ކުރެއްވީ، އެ ހޫނުގަދަ އަލިފާނަށް މި ވަޙީ ކުރެއްވީ، قلنا يا نار كوني بردا وسلاما على إبراهيم. އެމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އަލިފާންގަނޑަށް މި އެންގެވީ އިބްރާހީމްގެފާނަށް އެ އަލިފާންގަނޑާއި އިބްރާހީމްގެފާނަށް އެއީ ފިނި އެއްޗެއްކަމުގަ ވުމަށް. އެހެންވީމަ، ޢިލްމުވެރިން މި ބަޔާން ކުރައްވަނީ މި އާޔަތުގަ ވާހަކަ ދައްކަވަމުން، ހަމައެކަނި އެއީ ފިނި އެއްޗެއް ކަމުގަ އަލިފާންގަނޑު ލެއްވިނަމަ ފަހަރުގަ ފިނިވެގެން ގޮސް ފަހަރެއްގަ އިބްރާހީމްގެފާނަށް އޭގެ އުނދަގޫވުމަކީ އެކަށީގެންވާ ކަމެކޭ. ނަމަވެސް، މި އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވަނީ، بردا ފިނި، وسلاما އަދި ރައްކާތެރި އެއްޗެއް ކަމުގަ ލައްވާނދޭ. އެހެން ފިނިވެގެން ގޮސް މީހާ ގަނޑުވުމެއް ނޫން. ނަމަވެސް، އެ ފިނިވުމާއެކުގަ އެއީ ރައްކާތެރި އެއްޗެއް ކަމުގަ ލައްވާނދޭ. ލެއްވުމަށް މި އަލިފާންގަނޑަށް މި ވަޙީ ކުރެއްވި. އެހެންވީމަ، އެ އަލިފާންގަނޑުން އިބްރާހީމްގެފާނު އަނދާގެނެއް ނުދިޔަ. އޭގެ ބަދަލުގަ އަލިފާންގަނޑު ވެގެން މިދިޔައީ އިބްރާހީމްގެފާނަށް ފިނި އަދި ރައްކާތެރި އެއްޗެއް ކަމުގަ. ހަމަ އެ އުސޫލުން މި އާޔަތުގަ ވެސް މި إنا أنزلناه في ليلة القدر މި ސޫރަތުގަ މި ފަހު އާޔަތުގަ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ވަޙީ ކުރައްވާފަ މިވަނީ ދުނިޔޭގެ އެބަ ހިނގާ ބައިވަރު ރޭތައް ކޮންމެ އަހަރެއްގަ ވެސް 365 ދުވަސް ކަމަށް ބަލާފި ކަމުގަ ވާނަމަ، އޭގެ ތެރެއިން އެއް ރޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ޚާއްޞަ ކުރައްވަނީ ލައިލަތުލް ޤަދްރި ވިލޭރެއިން. އެ ރެޔަކީ އެއީ ސަލާމަތްކަމާ ރައްކާތެރިކަން ލިބިގެންވާ ރެއެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ލައްވާފަ. އެހެންވީމަ، އަހަރަކު އެއްފަހަރު މި ލައްވާ ރޭ، އެ ރޭގަ ސަލާމަތްތެރިކަމާ ރައްކާތެރިކަން ހޯދުމަށްޓަކާ އަޅުގަނޑުމެން ކޮންމެ މީހަކު ވެސް މަސައްކަތް ކުރަން ޖެހޭނެ. އަދި ހަމަ އެހެންމެ ނިންމާލުމުގެ ގޮތުން އަންގާފަވަނީ، سلام هي حتى مطلع الفجر، ފަޖުރުގެ އަލިކަން ފާޅުވުމަށް ދާންދެން، އެބަހީ ފަޖުރުގެ އަލިކަން ފާޅުވުމަށް ދާންދެން މަލާއިކަތުން ފައިބާ ވަޑައިގަންނަވާނެ. ފަޖުރުގެ އަލިކަން ފާޅުވެއްޖެނަމަ، ޤަދްރު ވިލޭރޭ އެހިސާބުން އެ ނިމުނީއޭ. ދެން އެއަށްފަހުގަ ޝައިޚް ޢުޘައިމީން ރަޙިމަހުﷲ ބަޔާން ކުރައްވަނީ، ސުވާލެއް މި ކުރައްވަނީ، ޤަދްރު ވިލޭރޭ ނުވަތަ ލައިލަތުލް ޤަދްރު ވިލޭރޭ ވަނީ ރަމަޟާން މަހުގަ ކަމަށް އިސްވެ ހިނގައްޖެ. މާނަޔަކީ އިސްވެދިޔަ އާޔަތްތަކުން އަހަރެމެންނަށް އެނގިގެން ހިނގައްޖެ، ލައިލަތުލް ޤަދްރު ވިލޭރޭ ވަނީ ރަމަޟާން މަހުގަ ކަން އަހަރެމެންނަށް އެންމެންނަށް ޔަގީން ވެއްޖެ. ސުވާލަކީ، އެރޭ ވަނީ ރަމަޟާން މަހުގެ ކިހާ ހިސާބެއްގަ ހެއްޔޭ؟ މަހުގެ ފުރަތަމަ ކޮޅުގަ ހެއްޔޭ؟ ނުވަތަ މެދުތެރޭގަ ހެއްޔޭ؟ ނުވަތަ މަހުގެ އެންމެ ފަހުކޮޅުގަ ހެއްޔޭ؟ މި ސުވާލުގެ ޖަވާބުގަ ޝައިޚް ޢުޘައިމީން ރަޙިމަހުﷲ ބަޔާން ކުރައްވަނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ރަމަޟާން މަހުގެ ފުރަތަމަ ދިހައެއްގަ އިޢުތިކާފް ކުރެއްވި. އޭގެ ފަހުގަ މެދު ދިހައެއްގަ އިޢުތިކާފް ކުރެއްވި. ޤަދްރު ވިލޭރޭ ލިބުން އެދިވަޑައިގެންނޭ. އޭގެ ފަހުން އެކަލޭގެފާނަށް ބަޔާންކޮށްދެއްވުނޭ، ހަމަކަށަވަރުން އެރޭ ވަނީ ފަހު ދިހައިގައޭ. ފަހެ އެކަލޭގެފާނު ފަހު ދިހައެއްގަ އިޢުތިކާފް ކުރެއްވި. އެހެންކަމުން ޤަދްރު ވިލޭރޭ ވަނީ ރަމަޟާން މަހުގެ ފަހު ދިހައިގައޭ. ރަމަޟާން މަހުގެ ފަހުގެ ދިހައިގައޭ. އެހެންވެ ޔަގީންވާ ކަމަކީ، ލައިލަތުލް ޤަދްރި ވިލޭރޭ މި އަންނަނީ ރަމަޟާން މަހުގެ ފަހު ދިހައިގައިކަން. ދެން އޮތް ސުވާލަކީ، ފަހު ދިހައިގެ ރޭތަކުގެ ތެރެއިން ކޮން ރެއެއްގަ ހެއްޔޭ؟ މިހާރު ފަހު ދިހައިގަސް މީނަނީ 10 ރޭ. އެހެންވެ އޭގެ ތެރެއިން ކޮން ރެއެއްގަ ހެއްޔޭ؟ އޭގެ ޖަވާބުގަ ޝައިޚް ޢުޘައިމީން ރަޙިމަހުﷲ ބަޔާން ކުރައްވަނީ، އެއީ ކޮން ރެއެއްކަން މޮޅަށް ދެނެވޮޑިގެން ވަނީ މާތް ﷲ އޭ. އެރެއަކީ ފަހަރުގަ 21 ވިލޭރެއަށްވެސް ވެދާނެ، ނުވަތަ 30 ވިލޭރެއަށްވެސް ވެދާނެ، ނުވަތަ މި ދެމެދުގަ ވާ އެހެން ރެޔަކަށްވެސް ވެދާނެ. އެ ރެޔަކީ ކޮން ރެއެއްކަން ކަނޑައެޅިގެން އެނގޭކަށެއް ނެތޭ. އެހެންކަމުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް އެރެޔަކީ 21 ވިލޭރޭ ކަމުގަ ދެއްކެވުނެ. އެކަލޭގެފާނު ހުވަފެނުގަ ދެކިވަޑައިގެންނެވި ގޮތުގަ، އެރޭގެ ހެނދުނު އެކަލޭގެފާނު މިސްކިތްކޮޅުގަ ކިސަޑު ހެދިފައިވާ ތަނެއްގަ ސަޖިދަ ކުރައްވަނިކޮށް ދެކިވަޑައިގަތޭ. އެރޭގަ ވާރޭ ވެހުނެ، އެކަލޭގެފާނު ނަމާދު ކުރެއްވީ މިސްކިތުގައި. މިސްކިތުގެ ފުރާޅު ކަދުރު ރުކުގެ ފަނުން ހެދިފައި ހުރުމާއެކު، އެ ފުރާޅުން ފެން ފައިބައޭ، ނުވަތަ ފެން ލީކުވޭ. އެކަލޭގެފާނު ފަތިސް ނަމާދު ކުރެއްވިއިރު، ސަޖިދަ ކުރެއްވި ތަނުގަ ކިސަޑު ހުއްޓޭ. އެކަލޭގެފާނުގެ ނިއްކުރިފުޅުގަ އެކަމުގެ އަސަރު، މާނަޔަކީ ކިސަޑުގެ އަސަރު ހުރީތީ ހުރިތަން ޞަޙާބީ ބޭކަލުން ދެކެވަޑައިގަންނެވުނެ. މިތާގަ މި އިޝާރާތް ކުރެވުނު ރެޔަކީ މީ 21 ވިލޭރޭ. މާނަޔަކީ އެކަލޭގެފާނުގެ ޙަޔާތުގަ ލައިލަތުލް ޤަދްރި ވިލޭރޭ ދިމާވިއޭ 21 ވިލޭރެއަކަށް. އެކަމާއެކުވެސް އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވީ، التمسوها في العشر الأواخر. މާނަޔަކީ، ފަހު ދިހައިގެ ރޭތަކުގަ ތިޔަބައިމީހުން އެރޭ ހޯދުމަށް މަސައްކަތް ކުރާށޭ، މިފަދައިންނޭ. އެހެން ރިވާޔަތެއްގައިވޭ، في الوتر من العشر الأواخر. ފަހު ދިހައިގެ އޮނަހިރި ރޭތަކުގަ މިފަދައިންނޭ. ބައެއް ޞަޙާބީން ދެކެވަޑައިގެންނެވި ގޮތުގަ، ބައެއް އަހަރުތަކުގަ ޤަދްރު ވިލޭރޭ، މާނަޔަކީ ލައިލަތުލް ޤަދްރި ވިލޭރޭ ހިމެނިގެންވީ ފަހު ހަތް ރޭގެ ތެރެއިންނޭ. ބައެއް ޞަޙާބީ ބޭކަލުން ދެކެވަޑައިގަންނަވާ ގޮތުގަ، ޤަދްރު ވިލޭރޭ ހިމެނިގެންވީ ފަހު ހަތް ރޭގެ ތެރޭގައި. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ ބަސްފުޅެއްގެ މާނައިގައިވޭ، ތިޔަބައިމީހުންގެ ހުވަފެން ދިމާވަނީ ފަހު ހަތް ރެޔާ ކަމަށް ތިމަން ކަލޭގެފާނު ދެކެވަޑައިގަންނަވަމޭ. ފަހެ އެރޭ ހޯދުމަށް މަސައްކަތް ކުރާ މީހާ ފަހު ހަތް ރޭ އެރޭ ހޯދުމަށް މަސައްކަތް ކުރާށޭ. އޭގެ މާނަޔަކީ އެ އަހަރުގައި އެހެނިހެން އަހަރުތަކުގަ އެރޭ ހޯދުމަށް ހުރިހާ 10 ރެއެއްގަ މަސައްކަތް ކުރަން ޖެހޭ. ހުރިހާ ރެއެއްގަ މަސައްކަތް ކުރަން ޖެހޭ. ބަދަލު ނުވާ ގޮތަށް ކަނޑައެޅިފާވާ ރެއެއް ނޫނޭ. އެރެއަކީ ބަދަލު ނުވާ ގޮތަށް ކަނޑައެޅިފާވާ ރެއެއް ނޫނޭ. އެކަމަކު އުއްމީދު ކުރެވޭ ގޮތުގަ އެއީ 27 ވިލޭރޭ. ފަހަރެއްގާ މިއަހަރުގާ އެއީ 27 ވިލޭރެއަށްވެސް ވެދާނެ. ޖެހިގެން އަންނަ އަހަރުގާ އެއީ 21 ވިލޭރެއަށްވެސް ވެދާނެ. އެއާ ޖެހުނު އަހަރުގާ އެއީ 23 ވިލޭރޭއަށްވެސް ވެދާނެ. އަދި 25 ވިލޭރޭ ކަމުގާވެސް ވެދާނެ. މިފަދައިންނޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެރޭ ވަންހަނާ ކުރައްވާފާ ވަނީ ބޮޑުވެގެންވާ ދެ ފައިދާއަށްޓަކައި. އެގޮތުން ފުރަތަމަ ފައިދާޔަކީ، އެރޭ ހޯދުމަށް މަސައްކަތް ކުރުމުގާ އިޚްލާޞްތެރިކަމާ ތެދުވެރިކަމާއެކު މަސައްކަތް ކުރާ މީހާޔާ، ކަންނެއްކަމާއެކު މަސައްކަތް ކުރާ މީހާ ވަކިވެ އެނގުމެއް. އެހެން އެރޭ ހޯދުމަށް މަސައްކަތް ކުރާ މީހާ އިޚްލާޞްތެރިކަމާ، ފަރުވާތެރިކަމާ، މުރާލިކަމާއެކު މަސައްކަތް ކުރާނެޔޭ. އެހެނީ، އިޚްލާޞްތެރިކަމާ، ތެދުވެރިކަމާއެކު އެރޭ ހޯދުމަށް މަސައްކަތް ކުރާ މީހާ، އެރޭ ހޯދުމަށްޓަކާ ފުރިހަމަ 10 ރޭ ވަރުބަލިކަމުގަ ހޭދަކުރާނެ. ކަންނެއް މީހާ އެއްރޭ ހޯދުމަށްޓަކާ އެންމެ 10 ރޭ އަޅުކަން ކުރުމަކީ އޭނާގެ މައްޗަށް ބޮޑު ކަމަކަށް ވެދޭ. ދެވަނަ ފައިދާއަކީ، ގިނަ ހެޔޮ ޢަމަލު ކުރުމުގެ ސަބަބުން ގިނަ ޘަވާބު މުސްލިމުންނަށް ލިބިގެން ދިއުމެއް. އެހެނީ، ހެޔޮ ޢަމަލު ގިނަވި ވަރަކަށް ޘަވާބު އިތުރުވެގެން ދޭ. އެހެން މާނަޔަކީ، އެ ރޭ ހޯދުމަށްޓަކާ ގިނަ ހެޔޮ ޢަމަލުތައް އެބަ ކުރަންޖެހެޔޭ. އޭގެ ސަބަބުން އެ މީހަކަށް ގިނަގުނަވެގެންވާ ޘަވާބާ ދަރުމަ އެބަ ލިބިގެންދޭ. މީގެ އިތުރަށް ޝޭޚް ޢުޘައިމީން ރަޙިމަހުﷲ ބަޔާން ކުރައްވަނީ، މައްކާގަ ނުވަތަ މަދީނާގަ މި 27 ވިލޭރެޔާ ގުޅިގެން ހިނގަމުންދާ ބައެއްކަހަލަ ކަންތައްތަކާ ބެހޭ ގޮތުން. އެގޮތުން ޝޭޚް ޢުޘައިމީން ރަޙިމަހުﷲ ބަޔާން ކުރައްވަނީ މިދަނޑިވަޅުގަ މިހާރަކަށް އައިސް، މާނަޔަކީ ޝޭޚް ޢުޘައިމީން ރަޙިމަހުﷲ ޒަމާނުގަ މި ބަޔާން ކުރައްވަނީ، މިހާރަކަށް އައިސް މީސްތަކުންގެ ތެރެއިން ބައެއް މީހުންނަށް ހެދޭ ގޯހެއް ސަމާލުކަމަށް ގެނައުމަށް ޤަޞްދު ކުރަމޭ. އެއީ ޤަދްރު ވިލޭރޭ ހޯދުމަށް މަސައްކަތް ކުރުމުގެ ގޮތުން 27 ވިލޭރޭ ޢުމްރާގެ އަޅުކަން އަދާ ކުރުމޭ. 27 ވިލޭރޭ މަސްޖިދުލް ޙަރާމް މީސްތަކުންނާގެން ފުރި ބާރުވެ ތޮއްޖެހިފަ ވާތީ ފެންނާނެ. ޢުމްރާގެ އަޅުކަން އަދާ ކުރުމަށްޓަކާ 27 ވިލޭރޭ ޚާއްޞަ ކުރުމަކީ ބިދުޢައެކޭ. މާނަޔަކީ 27 ވިލޭރޭ އެއީ މި ލައިލަތުލް ޤަދްރި ވިލޭރޭ ކަމަށް ޤަބޫލުކޮށްގެން އެރޭ ޢުމްރާގެ އަޅުކަން އަދާ ކުރުމަކީ އެއީ ބިދުޢައެކޭ. އެހެނީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޢުމްރާ ކުރެއްވުމުގަ އެރޭ ޚާއްޞަ ކުރައްވާފައެއް ނުވެޔޭ. އެކަލޭގެފާނުގެ ބަސްފުޅުން ވެސް އެކަން އެނގޭކަށެއް ނެތޭ. މާނަޔަކީ 27 ވިލޭރޭ އަޅުކަން، ޢުމްރާގެ އަޅުކަން އަދާކުރަން ޖެހޭ ކަމަށް އެހެން އެނގޭކަށެއް ނެތޭ. ރަމަޟާން މަހުގެ 27 ވިލޭރޭގަ އެކަލޭގެފާނު ޢުމްރާގެ އަޅުކަން އަދާކުރައްވާފައެއް ނުވޭ. މާނަޔަކީ އެއީ ލައިލަތުލް ޤަދްރި ވިލޭރޭ ކަމަށް ޤަބޫލު ކުރައްވާގެން ނުވަތަ އެނޫން ވެސް ޤަބޫލު ނުކުރައްވާ ވެސް އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅުގަ މި 27 ވިލޭރޭ ޢުމްރާގެ އަޅުކަން އަދާކުރައްވާފައެއް ނުވޭ. އެކަލޭގެފާނު އެރޭ މައްކާގަ ހޭދަކުރެއްވި، އަދި އެކަލޭގެފާނުގެ އުއްމަތަށް އެރޭގަ ޢުމްރާގެ އަޅުކަން އަދާކުރުމުން އެރޭ ލިބިގަތުމަށް އަންގަވާފައެއް ނުވޭ. މާނަޔަކީ އެރޭ ޢުމްރާގެ އަޅުކަން އަދާކުރުމަކަށެއް އަންގަވާފައެއް ނުވޭ. އެހެނެއްކަމަކު، އެކަލޭގެފާނު އަމުރުކުރެއްވީ އެރޭ ރޭ އަޅުކަން ކުރެއްވުމަށޭ. އެހެންކަމުން، ޢުމްރާ ވުމަށްޓަކާ ރަމަޟާން މަހުގެ 27 ވަނަ ރޭ އައްޔަންކުރުމަކީ މީސްތަކުން ކުރާ ކުށެއްކަން އެނގިގެން ހިނގައްޖެ. އަދި މީގެ އެނގޭ ގޮތުގަ ބައެއް މީހުން ދީން ނަގަނީ، އެމީހުން ނަގާނެ ގޮތަކަށް ނަގާނެ މީހެއްގެ ފަރާތުންނޭ. ޝަރުޢީ އެއްވެސް އަސާސެއް ނުވާ ގޮތަށޭ. ކަންތައްތަކުގެ ޢިލްމު އެނގިހުރެ ﷲ ތަޢާލާއަށް އަޅުކަން ކުރުމަށް ސަމާލުކަން ދޭންޖެހޭ. ﷲގެ ފޮތާ އެއިލާހުގެ ނަބިއްޔާގެ ސުންނަތުން ދަލީލު ލިބިގެން އަޅުކަން އަދާ ކުރަން މިޖެހެނީ. ނުވަތަ އެބޭކަލުންގެ ސުންނަތަށް ތަބާވުމަށް އަހަރެމެންނަށް އަމުރުވެވިގެންވީ ހަތަރު ޚަލީފާއިން ކުރެއްވި ޢަމަލަށް އަހަރެމެން ބަލާ އެއާ އެއްގޮތަށް މި ޢަމަލު ކުރަން މިޖެހެނީ. ކޮންމެއަކަސް، މި ސޫރަތުގަ ޤަދްރު ވިލޭރޭގެ މާތްކަން ބަޔާންވެގެން ހިނގައްޖެ. އެގޮތުން ޤަދްރު ވިލޭރޭގެ މާތްކަމާ ބެހޭގޮތުން ހަ ނުކުތާއެއް ޝޭޚް ޢުޘައިމީން ރަޙިމަހުﷲ ބަޔާންކުރައްވާ. އޭގެ ތެރެއިން ފުރަތަމަ ކަމަކީ، މީސްތަކުންގެ ހިދާޔަތުގެ ގޮތުގަ އަދި ދުނިޔެއާ އާޚިރަތުގެ އުފާވެރިކަމުގެ ގޮތުގަ ބާވާލެއްވިފައިވާ ކީރިތި ޤުރުއާން ބާވާލެއްވުނީ މި ރޭގާކަން، ލައިލަތުލް ޤަދްރި ވިލޭރޭގާކަން. ދެވަނައީ، ﷲ ތަޢާލާގެ ވަޙީ ބަސްފުޅު، وما أدراك ما ليلة القدر. މި އާޔަތުން މި ދަލާލަތު ކުރަނީ އެރޭގެ މާތްކަމާ މަތިވެރިކަމެއް. ތިންވަނައީ، އެރެޔަކީ، ލައިލަތުލް ޤަދްރި ވިލޭރެޔަކީ، 1000 މައްސަރަށްވުރެ ހެޔޮވެގެންވާ ރެއެކޭ. ހަތަރުވަނަ ނުކުތާޔަކީ، އެރޭގަ މަލާއިކަތުން ފައިބާ ވަޑައިގަންނަވައި، ހެޔޮކަމާ، ބަރަކާތާ، ރަޙްމަތާއެކު މެނުވީ އެބޭކަލުން ފައިބާ ވަޑައި ނުގަންނަވައި. ކުރިން ރޭ އަޅުގަނޑުމެންނަށް އިޝާރާތް ކުރެވިފާނެ، މަލާއިކަތުންގެ އަދަދާ ބެހޭގޮތުން ކޮންމެސް ވަރަކަށް ވާހަކަ ދެއްކެވިފާނެ. އޭގެ ރަނގަޅު ޖަވާބަކީ، މަލާއިކަތުންގެ އަދަދެއް އަޅުގަނޑުމެންނަކަށް ނޭނގޭ. އެނގޭހާވެސް ކަމަކީ، އަޅުގަނޑުމެންނަށް ނޭނގޭހާ، ބުނަން ނޭނގޭހާ މަލާއިކަތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަވާ ކަމެއް. އެގޮތުން މި ބައިތުލް މަޢުމޫރުގަ، އެއީ މި ހަތްވަނަ އުޑުގަ ވާ ގެކޮޅެއް އެ ބައިތުލް މަޢުމޫރު. އެ ގެކޮޅުގަ ދުވާލަކު 70,000 މަލާއިކަތުން ކޮންމެ ދުވަހަކު ސަޖިދަ ކުރައްވައޭ. އެތަނުގެ އެއްދުވަހު ސަޖިދަ ކުރެއްވުނު ބޭކަލަކު ދެވަނަ ފަހަރަކު އެހެން ދުވަހަކު އެތަނުގަ ސަޖިދަ ނުކުރައްވައޭ. އެހެން އޭގެ މާނަޔަކީ އަޅުގަނޑުމެންނަށް އެނގެން މިދަނީ ކޮންމެ ދުވަހަކު މުޅިން އާ 70,000 މަލާއިކަތް ބޭކަލުން ސަޖިދަ ކުރައްވާ ކަމެއް. އެހެންވީމަ، މަލާއިކަތް ބޭކަލުންގެ އަދަދު އަޅުގަނޑުމެންގެ ހިތަށް ނުގެނެވޭ ވަރަށް، ތަޞައްވަރު ނުކުރެވޭ ވަރަށް ވުރެވެސް މާ ގިނަކަން މި ތަނުން އަޅުގަނޑުމެންނަށް އެނގިގެން ހިނގައްޖެ. ފަސްވަނަ ނުކުތާޔަކީ، އެ ރެޔަކީ އެއީ ސަލާމަތްކަން ލިބިގެންވާ ރެއެއްކަން. ﷲ ތަޢާލާ ކިޔަމަންތެރިކަން އަދާ ކުރުމުގެ ސަބަބުން އެރޭގަ ޢިޤާބާ ޢަޛާބުން ސަލާމަތްވާ މީހުންގެ ގިނަ ކަމަށްޓަކައި. ހަވަނަ ނުކުތާޔަކީ، އެރޭގެ މަތިވެރިކަމާ މާތްކަމާ ބެހޭގޮތުން ﷲ ތަޢާލާ ޤިޔާމަތާ ހަމަޔަށް ކިޔެވޭ ގޮތުގަ ސޫރަތެއް ބާވާލައްވާފަ ވުމެއް. ޤަދުރު ވިލޭރޭގެ މާތްކަމުގެ ތެރޭގަ އައްޞަޙީޙައިނުގަ އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު ކިބައިން ރިވާވެގެންވާ މި ޙަދީޘްގަ އައިސްފަވޭ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވޭ، من قام ليلة القدر إيمانا واحتسابا غفر له ما تقدم من ذنبه. މި ޙަދީޘްގެ މާނައީ، އީމާންވެ ހުރެ، ﷲ ގެ ޙަޟްރަތުން ޘަވާބާ ދަރުމައެއް އެދޭ ޙާލު، ޤަދުރު ވިލޭރޭ ރޭއަޅުކަން ކޮށްފި މީހާގެ އިސްވެ ގޮސްފައިވާ ފާފަތައް ފުހެވިގެން ދާނެ. މި ޙަދީޘުގަ إيمانا واحتسابا މި ދެ ލަފްޒުގެ މުރާދަކީ، ﷲ އަށް އީމާންވެ ހުރެ، އަދި އެރޭގަ ރޭއަޅުކަން ކުރާ މީހުންނަށްޓަކާ ﷲ ތަޢާލާ ތައްޔާރު ކުރައްވާފައިވާ ޘަވާބު ޤަބޫލުކޮށް، އަޖުރާ ޘަވާބު ލިބިގެން އެދިގެން އެރޭ ރޭއަޅުކަން ކުރުމެއް. އެހެންވެ ދެ ކަމެއް، އެއްކަމަކީ އެރޭ މި ލައްވާފައިވާ ޘަވާބާ ދަރުމަ ލިބޭނެކަން އަޅުގަނޑުމެން ޤަބޫލު ކުރުމާ އެކުގަ، އެރޭގެ އެ ޘަވާބާ ދަރުމަ ލިބިގެން އަޅުގަނޑުމެން އެރޭ ރޭއަޅުކަން ކުރުން. މިސާބުން ޝައިޚް ޢުثައިމީން ރަޙިމަހުﷲ، إنا أنزلناه في ليلة القدر މި ސޫރަތުގެ ތަފްސީރުގަ ދައްކަވާފައިވާ ވާހަކަތައް މިހިސާބުން މި ނިމުނީ. އިރާދަކުރެއްވިޔާ ދެން އަންނަ ރެއެއްގަ އަޅުގަނޑުމެން لم يكن الذين كفروا من أهل الكتاب ނުވަތަ ސޫރަތުލް ބައްޔިނާގެ ތަފްސީރާ ބެހޭގޮތުން އިރާދަކުރެއްވިޔާ ދެން އަންނަ ރެއެއްގަ އަޅުގަނޑުމެން ވާހަކަ ދައްކާނަން. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަކީ ހެޔޮބަސް އަހާ ހެޔޮބަސް ޤަބޫލުކުރާ ބައެއްގެ ގޮތުގަ ލެއްވުން. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަކީ ދީނީ އަޅުކަންތައްތަކަށް ފަރުވާތެރި، ދީނީ އަޅުކަންތައްތައް ކުރުމަށް ލޯބިކުރާ، އިސްލާމް ދީން ފެތުރުމަށް މަސައްކަތްކުރާ، އެކަމަށް ހިތްވަރު ހުންނަ ބައެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ޢަމަލުތައް ލެއްވުން. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ކަންތައްތައް ފަސޭހަކޮށްދެއްވާ، އަޅުގަނޑުމެންގެ އަތްމަތި ތަނަވަސްކޮށްދެއްވުން. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަށް އިޚްލާޞްތެރިކަން މިންވަރު ކުރެއްވުން. ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.